วัสดีพี่น้อง มา มาพี่น้อง มาเด้อ มาเด้อพี่น้อง เว้าหลายย้ายห่างพี่น้องเอ้ย กินยามกลางคืนก็จะเป็นจั่งซี้แหละ แสงมันก็จะจ้าพี่น้อง หมกปลาแซลมอนนะคะ บ่ายบุรีรัมย์ก็มาแล้วเด้อพี่น้อง นี่นะคะ มันแซ่บ มันแซ่บ อร่อย พี่น้อง หมกสไตล์อีสานเด้พี่น้อง หมกหม้อนะคะ หมกสไตล์อีสานนะคะ ใส่ปลาร้านำพี่น้อง ใส่ปลาร้า ใส่ข้าวคั่วพร้อมเด้อพี่น้อง ใส่ปลาร้า ใส่ข้าวคั่วนะพี่น้อง อร่อยนะคะ อร่อยแฮงนะเพื่อน แซ่บมากนะเพื่อน คันได้ปลาค่อนี่ ว้าย บ่อยากสิเว้านะ แซ่บ บักเขือเฮามีหลาย กินเข้าไปพี่น้อง ข้อยลืมเก็บผักอีตู่มาใส่พี่น้อง มันมืด พอดีข้อยไปข้างนอกกลับมามืดพี่น้อง พี่น้องมีแนวมาอวด นี่มะละได้นี่ เม็ดมะละนะพี่น้อง สิเอามาปลูกพี่น้อง มะละขี้นกพี่น้อง ของมักนะ ถ้าได้มะละมาอ่อมใส่นี่ ป๊าดโธ่พี่น้อง บ่อยากสิเว้านะคะ เดี๋ยวมื้ออื่นข้อยสิปลูกเด้อ ข้อยสิเอาลงดินนะ มะละขี้นกนะคะ พี่น้อง กินได้เทิงใบ กินได้เทิงลูกนะ มะละขี้นก เดี๋ยวมื้ออื่นสิจัดการนะ เบิ่งมะเขือพวง หมู่ให้มาเลย ใส่ทั้งพวงเลยนะคะ แซ่บ กินหยังก็แซ่บพี่น้อง จัดไปนะคะ หมู่เจ้ามักแบบใดจัดไปเลยนะคะ นี่สไตล์บ่ายบุรีรัมย์ก็กินง่ายอยู่ง่ายนะคะพี่น้อง กินง่ายอยู่ง่าย เบิ่ง ปลาแซลมอนก็ซ่าง ข้อยสิหมกปลาร้า เอ้ย หมกปลาร้าอร่อยที่สุดในโลกนะคะ